針對追求基本功能同埋高階品質嘅玩家 ，ASUS 推出 ROG 系列 Maximus 7 Gen 主機版，定價同一般297主機版差唔多，成為高階用家喺 ROG 系列當中比較入門之選。ASUS Maximus 7 Gen 以 M8X 設計，採用297晶片組，可以配合新一代 Intel Core 處理器使用。記憶體部分可以支援多達4組 DDR3 3300OC 記憶體設置，容量上限為32GB，仲可以利用 Intel XMP 預設檔功能，或者有用家自行為記憶體進行超頻設定。主機版供電方面，利用 Extreme Engine Digipack 3設計，選用60A 亞鐵燃心電感同埋10K 黑金電容，供電方面就更加穩定。擴充槽方面，保留2組 PCIe 3.0x16 插槽，能夠以 X16 或者 Dual X8 頻寬運行。另外留有1組 PCIe 2.0x4 插槽連接其他擴充裝置。主機版其中較特別嘅地方就係設有1組 Mini PCIe 插槽，主要用嚟連接 WiFi 無線網絡模組，令到主機版嘅功能同埋實用性方面比得上一般嘅 ATX 主機版。2C97原生提供6組 SATA 6GB/s 接頭，支援 RAID 儲存方式，同時搭咗一粒 ASMedia ASM1061 晶片，額外提供多2組 SATA 6GB/s 接口。Maximus 7 Gen 亦都提供 M.2 插槽，佢嘅速度較一般 SATA 更加高。喺網絡方面，採用 Intel i2 100V 晶片，提供 Gigabit LAN 速度。擁有較大嘅頻寬，保持遊戲嘅時候流暢度同埋反應。仲喺 LAN port 加入咗 ESD 靜電防護，提高信號品質之餘，喺限量嘅時候亦可以減少對網絡晶片嘅衝擊。ASUS Maximus 7 Gen 採用獨立嘅音效卡，用咗 Supreme FX Impact 2音效設計，配合 ELNA Cap 同埋 Sonic Sense AMP， 提供高品質嘅音訊輸出。主機版設有 Sonic Start Stage 按鈕，可以實時切換唔同嘅音效設定檔，仲喺主機版 Debug 隨坐燈上面顯示相關嘅數字，表示使用緊嘅唔同音效模式。主機版背面 I/O 部分提供4組 USB 3.0 同埋4組 USB 2.0 接口，另外喺主機版針檔接頭亦都預留2組 USB 3.0 同埋4組 USB 2.0 接口。同時 ，ASUS 表示提供穩定嘅5W電壓輸出，用咗2組穩壓零件，為所有 USB 提供獨立電力輸出。除咗減少電力降壓嘅情況之外，仲可以提高電源嘅潔淨程度，對於推動 USB DAC 亦有正面嘅幫助。